안녕하세요, 여러분. 코로나19 이후에도 안심할 수 없는 후유증에 대해 이야기해 보려고 합니다. 2025년 최신 정보를 바탕으로 우리가 조심해야 할 증상들을 자세히 알아볼까요? 가장 먼저, 코로나19 후유증은 정말 다양한 형태로 나타날 수 있다는 점을 기억해야 합니다. 기침이나 호흡 곤란은 물론, 심한 피로감과 집중력 저하까지 무려 200가지가 넘는 증상이 보고되고 있어요. 특히 이러한 증상들이 3개월 이상 지속된다면 롱 코비드를 의심해봐야 합니다. 최근 연구에서 주목하는 증상 중 하나는 바로 브레인 포그입니다. 멍한 느낌이 계속되고 기억력이 감퇴하거나 집중하기가 어려워진다면 브레인 포그일 가능성이 있습니다. 뇌 기능에 문제가 생긴 것 같은 느낌이죠. 이 외에도 가슴 두근거림, 흉통, 호흡 곤란, 만성 피로 등 다양한 증상들이 나타날 수 있습니다. 그렇다면 왜 이런 후유증이 생기는 걸까요? 최신 연구에 따르면 브레인 포그는 신경 성장 인자 감소나 염증성 사이토카인 증가와 관련이 있을 수 있다고 합니다. 또한 혈전 관련 단백질 수치 증가도 영향을 미칠 수 있다는 연구 결과도 있어요. 유전적인 요인이나 심리적인 요인도 롱 코비드 발생 위험을 높일 수 있다는 점도 주목할 만합니다. 코로나 후유증이 의심된다면 어떻게 해야 할까요? 세계보건기구 WHO는 증상 발현 후 3개월 이내부터 최소 2개월 동안 다른 원인으로 설명할 수 없는 증상이 나타날 경우 코로나 후유증으로 정의하고 있습니다. 따라서 이러한 증상이 있다면 병원을 방문하여 정확한 진단을 받는 것이 중요합니다. 치료법은 어떤 것들이 있을까요? 현재 다양한 치료법이 연구되고 있으며 미량 영양소 보충제, 항바이러스제, 고압 산소 치료 등이 효과를 보일 수 있다는 연구 결과가 있습니다. 특히 롱 코비드는 다양한 원인과 증상을 가지기 때문에 개별 환자에 맞춘 맞춤형 치료 계획이 중요합니다. 마지막으로 코로나19 예방을 위해 백신 접종은 여전히 중요합니다. 백신 접종은 감염 자체를 예방하고 롱 코비드 발생 위험을 줄이는 데 도움이 될 수 있습니다. 또한 질병관리청 등 공신력 있는 기관의 최신 정보를 참고하여 정확한 정보를 얻는 것이 중요합니다. 코로나19 후유증은 누구에게나 나타날 수 있는 문제입니다. 하지만 미리 알고 대비한다면 충분히 극복할 수 있습니다. 오늘 알려드린 정보가 여러분의 건강한 삶에 도움이 되기를 바랍니다. 감사합니다.